일단은 자세적인 부분이랑 아무래도 고객께서 일하시는 게 앉아서 컴퓨터로 작업을 많이 하시다 보니까 그 어깨 말림이라든지 어깨가 약간 솟아 올라든지 이제 오른쪽 같은 경우도 근육 통증이 많이 심하신데 일단은 주기적인 스트레칭을 좀 해주시면 좋으실 것 같고 보통은 이렇게 팔을 앞쪽으로 해서 생활을 많이 하시기 때문에 팔을 좀 뒤쪽으로 끌어당기는 그런 스트레칭 좀 많이 해주시는 걸로 좀 케어하시면은 그래도 고객님께서 고민하신 부분은 많이 해소가 되실 것 같아요. 당첨자들은 제 홈페이지 들어오셔서 그때도 없었어요. 엄청 건조하고 네. 각질 제거가 또 안 된 상태여서